Hello guys, welcome to previous year's paper.n. సో ఐబీ జూనియర్ ఇంటెలిజెన్స్ ఆఫీసర్ నోటిఫికేషన్ అయితే రిలీజ్ అయిపోయింది. దాని డీటెయిల్డ్ వీడియో కూడా నేను చేశాను, డిస్క్రిప్షన్లో పెట్టాను బాబాయ్. ఈ వీడియోలో మనం కేవలం సెలక్షన్ ప్రాసెస్ గురించి మాట్లాడుతాం. కేవలం సెలక్షన్ ప్రాసెస్ ఏంటి, దాని ఎగ్జామ్ ప్యాటర్న్ ఏంటి, స్కీమ్ ఏంటి, దీని గురించి మాట్లాడతాం. సో సెలక్షన్ ప్రాసెస్ వచ్చేసి 3 స్టేజెస్ ఉంటాయండి. టైర్ 1, టైర్ 2, టైర్ 3. టైర్ 1 వచ్చేసి ఆన్లైన్ ఎగ్జామినేషన్, టైర్ 2 వచ్చేసి స్కిల్ టెస్ట్, టైర్ 3 వచ్చేసి ఇంటర్వ్యూ అండ్ పర్సనాలిటీ టెస్ట్. ఓకే. అండ్ ఆన్లైన్ ఎగ్జామినేషన్ వచ్చేసి 100 మార్క్స్‌కి ఉంటుందండి. స్కిల్ టెస్ట్ వచ్చేసి 30 మార్క్స్‌కి ఉంటుందండి. అండ్ ఇంటర్వ్యూ వచ్చేసి 20 మార్క్స్‌కి ఉంటుందండి. చలో. టైర్ 1 వచ్చేసి 100 మార్క్స్. 100 మార్క్స్‌లో ఏం క్వెషన్స్ వస్తాయి అంటే క్వెషన్స్ వచ్చేసి జనరల్ మెంటల్ ఎబిలిటీ నుండి అండ్ సబ్జెక్ట్ నుండి. మీది సబ్జెక్ట్ నుండి లైక్ బ్యాచులర్స్ ఇన్ ఎలక్ట్రానిక్స్ అండ్ టెలికమ్యూనికేషన్ అయితే దాని గురించి, లేకపోతే కంప్యూటర్ అప్లికేషన్స్ అయితే కంప్యూటర్ అప్లికేషన్ గురించి, సైన్స్ విత్ ఎలక్ట్రానిక్స్ ఆర్ కంప్యూటర్ సైన్స్ అంటే లైక్ వాటి నుండి వస్తాయండి. కంప్లీట్లీ సబ్జెక్ట్ ఓరియంటెడ్ క్వశ్చన్స్ ఉంటాయి సెకండ్ పార్ట్లో. అండ్ వెయిటేజ్ ఆఫ్ జనరల్ మెంటల్ ఎబిలిటీ వచ్చేసి 25% అండి. అండ్ అదర్ వెయిటేజ్, సబ్జెక్ట్ వెయిటేజ్ వచ్చేసి 75% అండి. 100 క్వశ్చన్లు ఉంటే 100 మార్కులు అండి. అండ్ ఇందులో 25% అంటే 25 మార్క్స్ జనరల్ మెంటల్ ఎబిలిటీ అండ్ 75 మార్క్స్ వచ్చేసి సబ్జెక్ట్. అండ్ డ్యూరేషన్ అండి, ఎగ్జామ్ డ్యూరేషన్ వచ్చి 2 గంటలు అండి. 2 గంటలు ఉంటుంది. నెగిటివ్ మార్కింగ్ ఉంటుంది మిత్రమా. అది 1/4 పర్ ఎవ్రీ రాంగ్ ఆన్సర్ అండి. ఎవ్రీ రాంగ్ ఆన్సర్కి 1/4. ఏది పడితే అది పెట్టేయలేము. ఎంసెట్ ఎగ్జామ్ కాదండి ఇది. సో అండ్ స్కిల్ టెస్ట్ వచ్చేసి 30 మార్క్స్కి ఉంటుందండి. పర్సనాలిటీ టెస్ట్ వచ్చేసి 20 మార్క్స్కి ఉంటుంది. ఎవరైతే టైర్ 1 క్వాలిఫై అవుతారో టైర్ 2కి వెళ్తారు, టైర్ 2 క్వాలిఫై అవుతారు టైర్ 3, అండ్ ఎవరైతే టైర్ 3 క్వాలిఫై అవుతారో డాక్యుమెంట్ వెరిఫికేషన్ ఉంటుంది బాబాయ్. సో టైర్ 1 కట్ ఆఫ్, ద కట్ ఆఫ్ మార్క్స్ ఇన్ టైర్ 1 వుడ్ బి. సో యూఆర్ కేటగిరీకి, జనరల్ కేటగిరీకి 100 మార్కులకి 35 మార్కులు అయితే కట్ ఆఫ్ అండి. ఓబీసీ కేటగిరీకి 34 మార్కులు కట్ ఆఫ్ అండి. ఎస్సీ ఎస్టీ కేటగిరీకి 33 మార్కులు కట్ ఆఫ్ అండి. అండ్ ఈడబ్ల్యూఎస్ కేటగిరీకి వచ్చేసి 35 మార్క్స్. అర్థమైంది కదా బాబాయ్. సో దీని అప్లికేషన్ డేట్ వచ్చేసి 3rd జూన్ నుండి 23rd జూన్ వరకు కంపల్సరీ అప్లై చేయి బాబాయ్. సూపర్. ఐబీ రిలీజ్ చేసింది, ఇంటెలిజెన్స్ బ్యూరో జూనియర్ ఇంటెలిజెన్స్ ఆఫీసర్. సో దీని గ్రోత్ స్కోప్ నేను అసలు వీడియోస్లో కూడా చెప్పలేని వంటి నోటిఫికేషన్ బాబాయ్. సూపర్ నోటిఫికేషన్, కంపల్సరీ అప్లై చేయి. నీకు నిజంగా సెలక్షన్ ప్రాసెస్ అర్థమైంది అనుకుంటున్నాను. నిజంగా ఏదైనా డౌట్ ఉంటే ప్లీజ్ డూ కామెంట్ బాబాయ్. అండ్ షేర్ టు యువర్ ఫ్రెండ్స్ బాబాయ్. ఎవరైనా అప్లై చేయాలి అని ఇంట్రెస్ట్ ఉంటే వాళ్ళకి వీడియో షేర్ చేసే బాబాయ్. చాలా మంచి నోటిఫికేషన్. కింద డిస్క్రిప్షన్లో ఒక మొత్తం నోటిఫికేషన్ గురించి ఒక వీడియో కూడా చేశాను. థ్యాంక్ యూ బాబాయ్.